6일 뒤에 군대 갑니다. 군생활 힘들 때 휴가 나오면 연락하십시오. 밥 사드릴게요. 진짜 집이 안 팔려요. 얼만데요? 공부가 너무 어려워요. 글자부터 제대로 카레에 고기를 닭고기를 넣을까요? 돼지고기를 넣을까요? 그냥 니를 넣고 싶어. 첫째가 눈 쪽을 다쳤고 둘째가 건강하게 태어날지 고민이시라고. 이게 엄청 단단한 참나무거든요. 지금 이거 팰 건데 한 번에 이게 패지면 애들이 건강할 거예요. 근데 이 삑살이 나면 애들은 건강하지 못할 겁니다. 한번 쳐볼게요. 예.